আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম আপনারা যে যেখান থাকি আমরার লগে আজকে ভিডিওর মাঝে জয়েন অইছইন আর পরে জয়েন অইবা দেখবা, আপনারা সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আলহামদুলিল্লাহ, ভাই এবং বোনেরা, আল্লাহর ফজলে মসজিদ আবার ডিসেম্বরের 2 তারিখ থেকে খোলা হচ্ছে ইনশাআল্লাহ। পাঁচ ওয়াক্ত নামাজ জামাতে আদায় হবে এবং আমরা সবাই মসজিদে 15 মিনিটের আগেই আসতে হবে, এর আগে না। এবং নামাজ শেষ করেই আমরা আবার মসজিদ থেকে চলে যেতে হবে। কোভিড সিমটম থাকলে মসজিদে দয়া করে আসবেন না। অজু নিজ নিজ স্থানে করে আসতে হবে। মাস্ক পরে মুখ এবং নাক ঢেকে রাখতে হবে। সাথে করে নিজস্ব জায়নামাজ নিয়ে আসতে হবে। কার্পেটে যে মার্ক করা জায়গা, সেখানেই নামাজ আদায় করতে হবে। 12 বছরের কম বয়সের বাচ্চাদের মসজিদে আনা যাবে না। 70-এর বেশি বয়স অথবা অসুস্থ থাকলে ঘরে নামাজ পড়ার জন্য অনুরোধ করা হচ্ছে। সব সময় সোশ্যাল ডিস্টেন্স মেনে চলা এবং নিজের এবং অপরের নিরাপত্তার বিষয়ে সচেতন থাকার জন্য অনুরোধ করা হচ্ছে। সরকারের নিয়ম অনুযায়ী নেকাহ অনুষ্ঠানে সর্বোচ্চ 15 জন এবং জানাজায় সর্বোচ্চ 30 জন উপস্থিত থাকতে পারবে। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া। অনেক দিন বাদে, কয়েক জুম্মা বাদে আজকে আমরার লন্ডনর মানুষে জুম্মার নামাজ পড়তা পারছইন মসজিদো গিয়া জমাতে। সবে একবার কউক্কা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। আসলে ইটা যে কত খুশি আর ইটা যে কত আনন্দ লাগের, একমাত্র যেরা ইউকের মাঝে নামাজ পড়ছইন আজকে, একমাত্র তারা কইতা পারবা, কিংবা দুনিয়ার মাঝে আপনারা যে যেখান থাকি এই ভিডিওটার মাঝে দেখরা, আপনারা ফিল করবা, কারণ হয়তো অনেক জাগাত অনেক দিন আগে মসজিদ বন্ধ আছিল লকডাউনর কারণে, আরবা খুলিয়া দেওয়া অইছে, আপনারা পড়ছইন, একমাত্র আপনারাউ কইতা পারবা। যেরকম আমরা যে সময় আমরার জীবনর মাঝে আরাইলাই, লাইফর মাঝে টেকা পয়সা কউক্কা, মোবাইল ফোন কউক্কা, যে কুনু জিনিস, আর বাদে যে সময় ইটা খুঁজিয়া পাই, দেখছইন নানি, দিলর মাঝে অত খুশি লাগে, আল্লাহু আকবার, সুবহানাল্লাহ। সেইমভাবে এইরকম আমরা আজকে ইউকের মুসলমান অকল অত খুশি লাগের, যেনে শুক্রবারর জমাতটা আজকে নমাজ, জুম্মার নমাজটা মসজিদো পড়তাম পারছি। এর বাদে অনেকর কিন্তু কষ্ট আছে, দুঃখ আছে, জানইন নি কেনে? অনেকে কিন্তু নমাজ পড়তা পারছইন না মসজিদো আইয়া, অনেক ইয়াং বাচ্চা অকল আইয়া নমাজ পড়তা পারছইন না, অনেক বয়স্ক যেরা মুরব্বি আছইন, আমরার বাপ চাচা অকল, অনেকে আইয়া হয়তো মসজিদো নমাজ পড়তা পারছইন না, কিন্তু আমরা যেরা পড়তাম পারছি মসজিদো আইয়া নমাজ, আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া আদায় করি। আর আপনারা সবে আমরার লাগি দোয়া করবা, স্পেশালি আমরা ইউকেত, ইউরোপর মাঝে যে দেশ অকলো আমরা মুসলমান ভাই বইন অকল আছি, আমরার লাগি দোয়া করবা, যাতে আমরার আল্লায় যে নিয়ামত মসজিদটা আল্লায় খুলিয়া দেওয়া অইছে, ব্যবস্থা অইছে, ইটা যাতে কন্টিনিউ থাকে। এমন কুনু বেমার দেইন না জানো আল্লায়, যেতই লকডাউন অয় না কেনে, যেতই প্রবলেম অয় না কেনে, যাতে এমন কুনু প্রবলেম, এমন কুনু বেমার আল্লায় দিতা না, যে বেমারর কারণে মসজিদটা মানে বন্ধ রাখা লাগে। এমন কুনু বেমার দিতা না আল্লায়, যে বেমারর কারণে আমরা একজনে আরোকজনর ধারো আইতাম ডরাই, ধারো আই না। এমন বেমার আল্লায় দিতা না, যে বেমারে মউত অইলে মানুষে লাশ ধোয়াত যাইতা চাইন না, লাশ ধইন না, লাশ ধোয়া অয় না। এমন কুনু বেমার আল্লায় দিতা না, যে বেমারর কারণে মানুষ মারা যাওয়ার বাদেও অনেক মানুষ জানাজাত গিয়া অংশগ্রহণ করতা পারইন না। এর চেয়ে দুঃখ আর কিতা অইতো পারে? চিন্তা কররা নি, নিজর আওলাদ, নিজর বাপর জানাজাত গিয়া অংশগ্রহণ করতা পারছইন না। তার কারণ অইলো গি, বিকজ তাইন 14 দিন ঘরো থাকতে অইবা, হয়তো তাইন 14 দিন ডিলে করতে অইবা তান বাপর জানাজা। আর নায় ইসলামর রীতি অনুযায়ী যত সকাল পারা যায়, আমরা কুনু মানুষ মারা গেলে আমরা জানাজা নিয়া করিলিতাম, আমরা করিলাওয়া লাগের। সুবহানাল্লাহ। আপনারা দুনিয়ার যে যেখান থাকি আমার লগে এই ভিডিওটা আপনারা দেখরা হুনরা, আপনারারে অউ জিনিসটা রিকোয়েস্ট করমু, প্লিজ আপনারার যুদি মসজিদ খোলা থাকে, আপনারার যুদি মসজিদো যাওয়ার সুযোগ থাকে, প্লিজ, প্লিজ মসজিদো গিয়া নমাজটা পড়বা। হাদিস অইছে গিয়া, কুনু মানষে যুদি পাঁচ ওয়াক্ত নমাজ পড়ইন, আল্লায় 50 ওয়াক্ত নমাজর সওয়াব দেইন। আর কুনু মানষে যুদি মসজিদো গিয়া জমাতে গিয়া নমাজ পড়ইন, আটিয়া যাইতে যাইতে যত কদমে কদমে তাইন যাইবা, তাইন সওয়াব পাইবা। সুবহানাল্লাহ। মসজিদো গিয়া জমাত করলে 27 গুণ সওয়াব মিলে। সুবহানাল্লাহ। দেখউক্কা, আর আল্লায় কিতা কইছইন কুরআনর মাঝে, "আকিমুস সালাহ", নমাজ কায়েম করো। মানে কইছইন না নমাজ পড়ার কথা, কইছইন নমাজ এস্টাবলিশ করো, মানে জামাতের সহিত পড়ো। আমরা বেটা মানুষর লাগি মসজিদো গিয়া নমাজ পড়া উত্তম। আউক্কা আমরা যেরার সুযোগ আছে মসজিদো গিয়া আমরা নমাজটা পড়ি, পাঁচ ওয়াক্ত নমাজটা আমরা মসজিদো পড়ি, আর যাতে জমাতে আমরা পড়ি। আমরার যেরা আত্মীয় স্বজন আছইন, বাচ্চা কাচ্চা আছইন, তারারে যাতে আমরা শিক্ষা দেই যে মসজিদো গিয়া নমাজটা পড়তা। কারণ মসজিদ মনো রাখইন জানু নামাজর জাগা, আর যেখানো গিয়া আমরা জমাতে অই। জানইন নি, অনেকজনর লগে আজকে দেখা অইছে অনেক দিন বাদে। কারণ আমরা দেখইন না, জানইন নি কেনে দেখইছে না? এক বিল্ডিংও থাকি, লাগা ঘরো থাকিও দেখইন না, কারণ আমরার মসজিদ বন্ধ। মসজিদো গেলে একমাত্র দেখা অয় মানুষর। এলাকাত, গ্রামর কিংবা এই দেশো, স্পেশালি আমরা ইউকের মাঝে যেরা আছি, আমরা একমাত্র মসজিদ ভিত্তিকউ আসলে আমরা একজনর লগে আরোজনর দেখা অয়, আর না আমরা সব বিজি, যার যার কাম, যার যার লাইফ, যার যার ফ্যামিলি লইয়া আমরা বিজি। মসজিদো গেলে, নমাজো গেলে আমরা একজনর লগে আরোজনর দেখা অয়, কিন্তু এই দেখাটা আমরার অখন অর না অনেক দিন ধরি, কারণ লকডাউনর কারণে মসজিদ বন্ধ। এর বাদে অনেক মসজিদ খুলা অইছে, দেখা যার 10 মিনিট, 15 মিনিট আগে মসজিদ খুলা অয় জামাতর, নমাজটা পড়লা, আপনে লগালগ বারইয়া যাইতা গি, গিয়া সুন্নত ঘরো পড়তা, কুনু অসুবিধা নাই। আমরা সুন্নত, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে সুন্নত ঘরো পড়তা, এর বাদে ঘরো তিলাওয়াত করতা, ঘররে আপনে কবরস্থান বানাইতা না। তে আউক্কা আল্লার গেছে আমরা দোয়া করি, দুনিয়ার যত জাগাত মসজিদ বন্ধ অয় কিংবা মসজিদ বন্ধ অইছে একমাত্র বেমারর কারণে, আল্লায় যেন এই বেমারটারে দূর করি দেইন, দিয়া আমরা মসজিদ অকলরে খুলিয়া দেইন। আর যত মসজিদ আল্লায় খুলিয়া দিলাইছইন, এই মসজিদটা যেন আজীবনর লাগি আমরারে খুলিয়া রাখইন, যাতে আমরা নমাজটা, পাঁচ ওয়াক্ত নমাজটা জামাতের সহিত আমরা পড়তাম পারি, আল্লারে সেজদা করতাম পারি জামাতের সহিত। আল্লায় আমরার জামাতরে কবুল করুক্কা। আর আপনারা মনো রাখইন, যারার কানো আজান যার, আজান যাওয়ার বাদেও আপনে মসজিদো যাইরা না, আল্লায় ডাকরা, আপনে আল্লার ডাকর মাঝে আনসার দেরা না, কাইল কিয়ামতর দিন আপনার কানর মাঝে মোহর মারা অইযিবো। কারণ আপনে আল্লায় ডাকছইন, আপনে হুনছইন না। আমরা যদি এলাকার চেয়ারম্যান সাবে ডাকইন, মেম্বার সাবে ডাকইন, কিংবা বড় ভাইয়ে ডাকইন, আমরা জি কইও দৌড় মারি যাই, না গেলেও একটু পরে যাই, কিন্তু আল্লায় ডাকরা ভাই বইনাইন অকল। আল্লায় কিলাখান ডাকরা? মুয়াজ্জিনর মাধ্যমে ডাকরা। حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। কল্যাণের দিকে আসো, মঙ্গলের দিকে আসো, বালা সাকসেসর দিকে আসো। আর আমরা কিতা কররাম? আমরা আইরাম না, বাজারো বইয়া গফ কররাম, মসজিদো বইয়া আইয়া নমাজ পড়রাম না, চা খাইরাম, আড্ডা মাররাম, খেলাধুলাত আছি, টিভি দেখাত আছি, না যাইমুনে, পরে জমাতে, পরে ঘরো পড়িলিমুনে, পরে গেলে অইবো, টাইম আছে পড়মুনে। ইতা জিনিস অকল এক্সকিউজটা একমাত্র শয়তানে করে। আউক্কা শয়তানর কথা না হুনিয়া আল্লার ডাকর লগে আমরা আনসার দিয়া নমাজটা পড়ি। আমরা ভাই বইনাইন অকলে, ভাইয়াইন অকলে, স্পেশালি লন্ডনর মাঝে কিংবা ইউরোপর অনেক দেশো অনেক কষ্ট করি আমরা জমাতে নমাজ পড়া লাগে। মসজিদো জাগা মিলে না, বারে পড়া লাগে, বিল্ডিংর নিচে পড়া লাগে, গাছর নিচে পড়া লাগে, কারণ জাগা নাই, ছোটো জাগা। এর ভিতরে আমরা অনেক মানুষ, অনেক মুসল্লি অকল আমরা নমাজ পড়া লাগে। তে আউক্কা আমরা বেশি বেশি করি আল্লার গেছে চাই, যেন, "ও আল্লাহ, আপনে আমরারে সুযোগ করি দেউক্কা।" আল্লায় যদি তৌফিক না দেইন, কুনু ক্ষমতা নাই আমরা নমাজটা পড়ার। আমরা বেশি বেশি করি আল্লার গেছে চাই, আর আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। বালা থাকবা, মাতে কথায় কুনু ভুল অইলে বেয়াদবি অইলে মাফ করি দিবা। অন্য সময় অন্য কুনু জাগাত অন্য কুনু ভিডিওর মাঝে আপনারার লগে দেখা অইবো। দুনিয়াত দেখা না অইলে ইনশাআল্লাহ জান্নাতো দেখা অইবো। আল্লাহর কাছে চাই যে রব্বুল আলামিন তাবারক ওয়া তাআলা আমরারে সহি সালিম মসজিদ খানো আনতা, মসজিদ খান আপনার খুলিয়া রাখার তৌফিক দিতা, তানরে ইবাদত করার তৌফিক দিতা রব্বুল আলামিন তাবারক ওয়া তাআলা। আর আওয়ার সময় আমরার যে রুল রেগুলেশন আছিল, আপনারা মাস্ক খান সব মসজিদো হামাইতেও মাস্ক পরিধান করি হামাইতা, ওযু করি আইতা, আপনার মুসল্লা লগে আনতা। আর বিশেষ করি আপনারা মনে করেন কেউ নারাজ অইতা নায়, এখনো যে ভাই অকলর দেখের আপনার নাক আপনার কাবার নাই, ইখান যদিও আমরা কইয়ার, আপনে নারাজ অইবা না, আপনারও ফায়দা, আমরারও ফায়দা, অকলর আপনার সুবিধার লাগি আমরা কইয়ার। আপনারা মেহেরবানি করি মসজিদো হামাইলে আপনার নাক মুখ আপনার মাস্ক দিয়ে কাভার করি হামাইবা, ইখানে আপনারও সেফর লাগি আমরা। اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار برحمتك يا عزيز يا غفار يا رب العالمين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اشفنا واشف أمراضنا شفاءك شفاء لا يغادر سقما. اشف أنت الشافي لا شفاء إلا شفاؤك ولا دواء إلا دواؤك وأنت أرحم الراحمين وأنت أكرم الأكرمين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. فاذكروني أذكركم واشكروا لي ولا تكفرون. আল্লাহ তাআলা সত্বর আমাদেরকে মসজিদের ফুল স্পিডে খোলার জন্য সুযোগ করে দিন। জাযাকুমুল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।